హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అమ్మ చేతి మధురం. ఇవాల్టి వీడియోలో కిడ్స్ ఫేవరెట్ రెసిపీ బ్రెడ్ చాకో బైట్స్ని తయారు చేసుకుందాము. చాలా రుచిగా ఉంటాయి. పిల్లలకేంటి చాక్లెట్ ఫ్లేవర్ ఇష్టం ఉన్న ప్రతి ఒక్కరికి నచ్చుతాయి. ఇంకా ఇన్స్టెంట్గా చాక్లెట్ సిరప్ని కూడా తయారు చేసుకుందాము. పిల్లలకైతే చాలా ఫేవరెట్ రెసిపీ. మీరు కూడా ట్రై చేసి చూడండి. ఈ రెసిపీ ప్రిపేర్ చేసుకోవడం కోసం ఇక్కడ మిల్క్ బ్రెడ్ యూస్ చేస్తున్నాను. పెద్ద సైజు కాకుండా మీడియం సైజులో ఉంటాయి కదా, ఆ ప్యాకెట్ తీసుకున్నాను. 8 బ్రెడ్ పీసెస్ తీసుకున్నాను. సిజర్స్ తోటి ఇలా క్యూబ్ షేప్లో కట్ చేసుకోవాలి. అన్నింటినీ ఈక్వల్ సైజులో ఉండేలాగా కట్ చేసుకోవాలి. ఫ్రెష్గా ఉన్న బ్రెడ్ అయితే టేస్ట్ చాలా బాగుంటుంది. అన్నింటినీ ఒకే సైజులో కట్ చేసుకున్న తర్వాత ఇప్పుడు గ్యాస్ ఆన్ చేసుకొని ఫ్రైయింగ్ పాన్ పెట్టుకుందాము. ముందుగా గ్యాస్ని లో ఫ్లేమ్లో ఉంచుకొని బ్రెడ్ పీసెస్ యాడ్ చేసుకోవాలి. బ్రెడ్ పౌడర్ని రిమూవ్ చేసేయాలి, యాడ్ చేసుకోకూడదు. గ్యాస్ని లో టు మీడియం ఫ్లేమ్లోకి అడ్జస్ట్ చేసుకుంటూ దగ్గర ఉండి కలుపుకుంటూ ఉండాలి. ఇలా క్రిస్పీగా అయ్యేంత వరకు ఫ్రై చేసుకున్న తర్వాత గ్యాస్ ఆఫ్ చేసుకొని వేరే ప్లేట్లోకి తీసుకుందాము. డ్రై రోస్ట్ చేసుకునేటప్పుడు మనకి బ్రెడ్ పౌడర్ సెపరేట్ అవుతుంది కదా, ఆ పొడి నుంచి మనం ఈ బ్రెడ్ పీసెస్ని సెపరేట్ చేసుకుందాము. బ్రెడ్ పీసెస్ నుంచి పొడిని రిమూవ్ చేసిన తర్వాత వీటిని చల్లగా అయ్యేంతవరకు పక్కన పెట్టుకుందాము. ఈలోపు మనం చాక్లెట్ సిరప్ని ప్రిపేర్ చేసుకుందాము. మిక్సింగ్ బౌల్లో 2.5 టేబుల్ స్పూన్ వరకు మిల్క్ పౌడర్ యాడ్ చేసుకుంటున్నాను. 1/2 టేబుల్ స్పూన్ కోకో పౌడర్ యాడ్ చేసుకుంటున్నాను. ఇవి రెండు యాడ్ చేసుకున్న తర్వాత స్పూన్ తోటి బాగా మిక్స్ చేసుకుందాము. ఇందులో 80 ml వరకు వాటర్ యాడ్ చేసుకుంటున్నాను. వాటర్ ఒకేసారి కాకుండా 2 సార్లుగా యాడ్ చేసుకొని మిక్స్ చేసుకుంటున్నాను. ఇలా మిక్స్ చేసుకున్న తర్వాత మనకి పర్ఫెక్ట్ కన్సిస్టెన్సీ రెడీ అవుతుంది. ఇలా కరెక్ట్ కొలతలతో తయారు చేసుకుంటే చాక్లెట్ సాస్ కూడా చాలా బాగుంటుంది. ఫ్రైయింగ్ పాన్ పెట్టుకొని 5 టేబుల్ స్పూన్ల వరకు షుగర్ యాడ్ చేసుకుంటున్నాను. 1 టేబుల్ స్పూన్ వాటర్ యాడ్ చేసుకొని షుగర్ మొత్తం మెల్ట్ అయ్యేంత వరకు కలుపుకోవాలి. ఇందులో 1 టేబుల్ స్పూన్ బటర్ కూడా యాడ్ చేసుకుందాము. అన్సాల్టెడ్ బటర్ యాడ్ చేసుకున్నాను. షుగరు బటర్ మెల్ట్ అయిన తర్వాత ఇందులో ముందుగా మనం ప్రిపేర్ చేసుకున్న మిల్క్ పౌడర్ బ్యాటర్ కూడా యాడ్ చేసుకుందాము. గ్యాస్ ఫ్లేమ్ని లో టు మీడియంకి అడ్జస్ట్ చేసుకుంటూ కలుపుకుంటూ ఉండాలి. దగ్గర ఉండి కలుపుకుంటూ ఉండాలి, లేదంటే అడుగు మాడుతుంది. ఇలా కొంచెం థిక్ కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకుంటూ ఉండాలి. ఇలా కన్సిస్టెన్సీ పర్ఫెక్ట్గా వచ్చిన తర్వాత ఇందులో ఫ్రై చేసి పెట్టుకున్న బ్రెడ్ పీసెస్ని కూడా యాడ్ చేసుకొని కలుపుకుందాము. బ్రెడ్ పీసెస్కి చాక్లెట్ సాస్ అంతా కోట్ అయ్యేంత వరకు, అంటే 1 నుంచి 2 నిమిషాల పాటు గ్యాస్ని లో ఫ్లేమ్లో ఉంచుకొని కలుపుకున్న తర్వాత గ్యాస్ ఆఫ్ చేసుకుందాము. బ్రెడ్ పీసెస్ ఒకదానికొకటి అంటుకొని ఉంటాయి కదా, వేడిగా ఉన్నప్పుడే, అంటే వేడి మీద ఉన్నప్పుడే మనం వీటిని సెపరేట్ చేసుకోవాలి. చల్లగా అయిన తర్వాత అంటుకుపోతాయి. ఇవి చల్లగా అయిన తర్వాత క్రిస్పీగా క్రంచీగా ఉంటాయి, చాలా రుచిగా ఉంటాయి. బ్రెడ్ పీసెస్ని ఆయిల్ లేకుండా డ్రై రోస్ట్ చేసుకున్నాం కదా, మాడిపోకుండా జాగ్రత్తగా ఫ్రై చేసుకోవాలి, లేదంటే మనకి ఫ్లేవర్ చేంజ్ అయిపోతుంది. మీకు ఈ రెసిపీ నచ్చినట్లయితే అమ్మ చేతి మధురం ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఖచ్చితంగా ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్తో రిలేటివ్స్తో షేర్ చేయండి. థ్యాంక్ యూ.